నీవు నడుస్తున్న మార్గంలో ఎప్పుడైనా నువ్వు కింద పడిపోతే ఎవ్వరు చూడకుండానే లేచి వెళ్ళిపో. అదే జీవితంలో అందరూ చూస్తుండగానే నువ్వు కింద గనక పడిపోతే అందరూ చూస్తుండగానే లేచి నీ ప్రయాణాన్ని కొనసాగించు. ఎవ్వరు చూడకుండా కింద పడి లేచిన దానికి, అందరూ చూస్తుండగానే కింద పడి లేచిన దానికి చాలా తేడా ఉంది. అప్పుడే జీవితం విలువ తెలుస్తుంది. అలాగే నీ విలువ అందరికీ తెలుస్తుంది. ఇది నేను చెప్పిన మాట కాదు. స్వామి వివేకానంద స్వామి చెప్పిన మాట. జీవితంలో ఓటమి సహజం. పడిపోవడం సహజం. కానీ ఎక్కడ పడినా అక్కడే నిలబడాలి. నీ వస్తువు ఎక్కడైతే పడిపోయిందో అక్కడే వెతుక్కోవాలి. పడిపోయిన చోట నుంచి తిరిగి ఇంటికి వెళ్ళడం కంటే పడిపోయిన చోట నుంచి తిరిగి మొదలుపెట్టడం చాలా ముఖ్యం. జీవితంలో నువ్వు అనుకున్నది సాధించాలంటే ఎదుటివాడి విషయాలు అస్సలు పట్టించుకోవద్దు. తన మాటలు అస్సలు ఆలోచించవద్దు. నీ పని నువ్వు చూసుకుని ముందుకు సాగిపో. ఈరోజు నువ్వు ఓడిపోయి ఉండొచ్చు. కానీ రేపటి విజయం మాత్రం నిన్ను ఎవ్వరూ ఆపలేరు. దీనికి కావాల్సింది డబ్బు కాదు, ధైర్యం. ధైర్యం మాత్రం ఎట్టి పరిస్థితుల్లో ఎప్పుడు ఎక్కడ కూడా కోల్పోవద్దు.